감사합니다. 오늘 귀하게 아름답게 주의 교회를 섬기신 우리 박인도 목사님의 은퇴 감사 예배로 하나님 앞에 나아갑니다. 이 시간 우리 가운데 자정하여 주시고 우리 예배를 받아주시고 은혜 가운데 성령 충만함으로 우리를 인도하여 주실 줄 믿습니다. 예배의 시종을 온전히 주께 맡겨드리옵고 예수님의 이름으로 기원드리옵나이다. 208장 찬송하겠습니다. 은혜와 자비가 풍성하신 하나님, 오늘 박인동 목사님의 은퇴 감사 예배를 드리게 하심을 감사드립니다. 박 목사님의 35년의 목회사에 가는 동안 교회를 사랑으로 품으시고 복음의 씨앗을 뿌리게 하시고 생명의 말씀으로 성도들을 먹이시고 병든 자를 위로하시고 어린 양을 품는 목자의 심정으로 인도하셨음을 감사 찬송합니다. 약할 때에도 강함으로, 외로울 때에도 주님만 바라보며 십자가의 길을 묵묵히 걸어온 그 발자취 위에 주님의 은혜로 함께 하셨음을 또한 감사드립니다. 은퇴하는 목사님과 사모님에게 내가 충성된 일꾼이로다 하시는 주님의 칭찬과 내 믿음을 보았노라 하시는 위로의 그 말씀으로 그 마음을 채워 주시옵소서. 이제 사역의 짐을 내려놓는 목사님과 사모님에게 평안을 주시옵고 그동안 흘리신 땀과 눈물 위에 주님의 영원한 상급이 되어지게 하여 주옵소서. 목사님과 또한 사모님의 귀한 자녀들의 가정에 부모님을 통해 물려받은 믿음을 유산으로 받아서 각자의 자리에서 주님의 영광을 드러내게 하시고 주님의 사랑과 화평이 가득하게 하시며 신앙의 아름다운 본을 보이는 가정이 되게 하여 주옵소서. 이제 두 분의 남은 여성의 육신의 강건함과 영적인 충만함을 허락하셔서 은퇴 후에도 주님과의 깊은 교제 속에서 참된 행복을 누리게 하시고 주님의 인도하심을 따라 기쁨과 감사로 하루하루를 살아가게 하심으로 은퇴 후가 더 복이 되고 은혜가 넘치게 하여 주옵소서. 오늘 박 목사님의 은퇴식에 말씀을 전하시는 우리 시찰장 강만구 목사님을 성령으로 충만하게 하셔서 준비된 말씀이 큰 은혜가 되게 하시고 위로가 되고
소망이 되도록 역사하여 주옵소서. 마치는 시간까지 우리 주의 영광만 가득하게 하옵소서. 예수님 이름으로 기도드리옵나이다. 아멘. 성경 말씀 히브리서 6장 10절 말씀입니다. 제가 봉독하도록 하겠습니다. 하나님은 불의하지 아니하사 너희 행위와 그의 이름을 위하여 나타낸 사랑으로 이미 성도를 섬긴 것과 이제도 섬기고 있는 것을 잊어버리지 아니하시느니라. 아멘. 지금은 우리 진영씨 차례 목사님들 사모님도 나오셔서 특별 찬송을 준비했습니다. 은혜로운 시간 되었으면 좋겠습니다. 네, 귀하고 아름다운 찬송 감사드립니다. 자, 지금은 우리 시찰장, 진영 시찰장으로 섬기고 계시고 본상교회 심호하시는 강만구 목사님 나오셔서 말씀 전해 주실 때에 은혜가 더 되는 시간 되시기를 바랍니다. 앞에 의자 별도로 준비해서 목사님 이렇게 앉아서 하시려고 생각했는데 많이 오셔서 빈 의자까지 여러분들이 다 차지해가지고
목사님 앉을 자리가 없어서 이렇게 되어져서 죄송합니다. 가만히 생각해 보니까 목사님하고 한 노회에서 우리 노회에서 목사님 만수 받으시고 한 30년을 같이 섬겨왔던 그런 세월이 가까이에서 또 우리 한 제자리에서 20년을 이렇게 보내면서 목사님의 은퇴, 저는 나이가 저하고 같은 줄 알았더니 저보다 한 살 더 빠르시네요. 그래서 제가 오늘 이렇게 보내드리게 되어졌습니다. 아쉽고 안타깝고 살면서 쭉 여러 사람들을 많이 대하면서 참 심성이 참 고운 분이 있고 심성이 좀 거시기 해가지고 좀 그렇게 가까이 대하고 싶지 않는 그런 이제 분들도 있기도 한데 목사님의 심성은 너무 여리고 순하고 선비 같고 그래서 참 늘 마음속으로 존경을 했던 우리 목사님이신데 이렇게 은퇴라는 이런 또 제도 앞에 할 수 없이 은퇴식을 하게 되어진 이런 상황입니다. 오늘 주일날 목사님들 다 바쁘시고 또 이제 오신 여러분들도 피곤하실 텐데 그래도 한 사람의 사역의 끝을 또 이렇게 우리가 마음을 모아서 위로도 하고 축하도 하고 또 격려도 할 수 있는 그런 시간을 맞이하게 되어져서 참 감사를 드리기도 합니다. 살아가면서 가만히 보면 세상은 성공한 사람을 많이 기억을 하고요. 큰 업적을 남긴 사람을 기억을 하고요. 또 큰 교회를 세운 사람을 기억하기도 합니다. 그러나 하나님은 세상과 기억하는 그 방식이 다릅니다. 하나님은 숫자보다도 사랑을 기억하시고 결과보다는 충성을 기억하시고 박수보다는 눈물을 기억하시는 분이 우리 하나님이십니다. 오늘 본문 속에서 우리의 마음을 크게 위로해 주시는 말은 하나님은 잊지 않으십니다 라는 말입니다. 이 말씀은 단순한 위로가 아니고요 하나님의 큰 약속이 되어집니다. 그래서 오늘 이 말씀을 바라보면서 한 몇 가지 나누어 생각할 때 첫째, 하나님은 사람들의 눈에 보이지 않았던 그 수고를 하나님은 기억을 하십니다. 목회는 참 이상한 일이기도 합니다. 우리가 주일날 목사들이 설교를 하는 게 한 30분 설교하지만 그 30분의 설교를 위해서는 정말로 한 며칠간을 그렇게 준비하고 있는 그런 일들이기도 합니다. 장례 예배도 1시간이지만 유족과 함께 울었던 시간은 훨씬 더 깁니다. 성도들은 예배만 기억하지만은 목회자는 예배 위에 올려진 눈물을 기억합니다. 교회가 작으면 더욱더 그렇죠. 생활에 어려움도 있고 사람들의 오해도 있고 외로운 시간도 많이 있는 그런 일입니다. 그런데 말입니다. 하나님께서는 그 모든 시간들을 한순간도 잊지 않으신 하나님이십니다. 새벽마다 교회를 지켰던 그 기도도 병상에서 성도들의 손을 잡아주었던 그 신방도 가난한 성도를 위해 자신의 것을 내어주었던 사랑도 아무도 몰랐던 그 눈물도 하나님은 모두 기억하고 계십니다. 사람은 몰라도 하나님은 아신다는 것이죠. 두 번째, 하나님은 교회의 크기가 아니라 충성의 깊이를 기억하십니다. 우리는 자꾸 비교를 합니다. 어느 교회를 맡고 있느냐, 큰 교회와 작은 교회를 자꾸 비교합니다. 그러나 하나님은 단 한 번도 그런 기준으로 평가하신 적이 없습니다. 잘 아시는 대로 하나님께서 5달란트 받은 사람과 2달란트 받은 사람에게 똑같이 말씀하셨습니다. 뭐라고 그러셨죠?
잘하였도다 착하고 충성된 종아. 상급은 여러분 교회의 규모와 크기가 아니라 충성에서 나왔습니다. 오늘 은퇴하시는 목사님께서 걸어오신 길도 그러했습니다. 화려하지 않았을지도 모릅니다. 풍족하지 않았을 수도 있습니다. 아는 대로 약한 교회, 아는 대로 우리 시골 교회, 아는 대로 이런 개척 교회를 한평생 오늘까지 수고하며 섬겨왔던 그런 그 일들이었습니다. 그런데 주님은 알고 계시잖아요. 너는 나를 사랑하여 여기까지 왔다라고 하는, 내가 너를 지금까지 붙들어 줬다라고 하는 이 한마디만 생각해도 충분하게 우리의 위로가 될 줄로 압니다. 마지막으로 은퇴는 사명의 끝이 아니라 하나님께 맡기는 새로운 순종이라는 말입니다. 은퇴라는 말에 왠지 아쉬움이 있습니다. 그러나 믿음의 사람에게 은퇴는 끝이 아니라 맡김이라고 그렇게 말들을 합니다. 강단은 내려놓지만 기도는 내려놓지 않잖아요. 직분은 내려놓지만 사랑은 내려놓지 않잖아요. 목회의 자리는 내려놓지만 목자의 마음은 내려놓지 않잖아요. 모세도 산 위에서 생을 마쳤지만 하나님의 손에 안겼고, 사도 바울도 마지막에 달려갈 길을 마쳤다라고 고백했지만 영광의 면류관을 그렇게 바라보았습니다. 은퇴는 새롭게 다이아를 갈아 끼워서 새로 출발한다는 그런 말도 있습니다만, 분명히 목사님의 남은 길도 하나님께서 아름답게 인도하실 것이라고 믿습니다. 오늘 우리는 목사님께 작은 감사의 마음을 전합니다. 정말로 목사님께서 은퇴하신다는 이런 말씀을 들으면서 은퇴식도 없이 끝난다라고 하는 이 말을 제가 들으면서 도저히 이렇게 보내드릴 수는 없다. 그래서 우리 제차례 모인 자리에서 우리가 목사님의 은퇴식은 해드리는 것이 후배들로서 아우들로서 마땅한 일이겠다, 그렇게 말씀을 드렸고, 모든 목사님들이 다 좋다라고 그렇게 하자라고. 그래서 오늘 오후 시간도 다 바쁘고 계획이 있을 텐데 모두가 다 와서 목사님의 은퇴에 우리가 할 수 있는 찬양으로라도 목사님을 위로하고 하나님께 영광 돌리는 시간을 갖도록 그렇게 하자. 다 기쁜 마음으로 그렇게 참여하고 여기에 왔습니다. 그러나 하나님께서는 우리가 작은 정성과 감사의 마음을 전하지만 이것보다 훨씬 크고 영원한 감사를 준비하고 계신다는 것을 기억합니다. 오늘 우리의 박수는 잠시지만 하늘나라의 칭찬은 영원할 겁니다. 오늘 우리의 선물은 작지만은 하나님께서 예비하신 상급은 영원하실 것입니다. 그리고 오늘 하나님께서는 사랑하는 종에게 이렇게 말씀하실 것입니다. 내가 안다, 내가 기억한다, 나는 너를 잊지 않았다라는 말입니다. 사랑하는 우리 박인동 목사님, 목회의 길을 걸어오시느라 참 수고 많으셨습니다. 그리고 하나님은 목사님의 충성을 잊지 않으십니다. 그리고 우리도 그 충성을 기억하며 깊이 존경하고 사랑합니다. 목사님, 이제 설교는 끝났고요. 함께 걸어온 동력자의 마음으로 몇 말씀 드리려고 합니다. 목사님께서는 조금 전에 말씀드린 대로 교회의 사정과 형편 때문에 조용히 은퇴하시려고 하셨습니다. 하지만 우리 시찰의 모든 목사님들은 그렇게 보내드릴 수가 없었습니다. 목사님의 수고를 하나님께서 기억하시는데 함께 목회한 우리들이 외면할 수는 없었습니다. 목사님,
그동안 참 많이 애썼습니다. 교회를 지킨다는 것이 얼마나 어려운 일인지 목회자들은 누구보다 잘 압니다. 강단에서 전한 말씀보다 아무도 모르게 흘리신 그 눈물이 더 많았을 것이고, 성도를 위해 드린 그 기도가 자신을 위한 기도보다 더 많았을 것입니다. 오늘 저희가 준비한 이 예배의 작은 정성은 목사님의 수고에 비하면 너무나 부족합니다. 그러나 이 작은 마음 속에 한 가지 고백이 담겨 있습니다. 목사님, 고맙습니다. 존경합니다. 그리고 정말로 수고 많으셨습니다. 한 가지 더 말씀드리고 싶은 것은, 목사님은 은퇴하는 것이지 하나님 나라에서 퇴임하시는 것은 아닙니다. 앞으로는 강단보다 기도의 자리에서, 앞장서기보다 후배들을 축복하는 자리에서 더 깊은 향기를 많이 남기실 줄 믿습니다. 목사님께서 흘리신 눈물은 결코 땅에 스며 사라지지 않을 것입니다. 하나님께서 모두 다 기억하고 계십니다. 그리고 언젠가 우리 주님 앞에 서는 날, 우리 모두가 듣고 싶은 그 음성을 목사님께서도 먼저 들으실 것입니다. 잘하였도다 착하고 충성된 종아. 사랑하는 목사님, 이제 조금 쉬시고 그리고 건강하시고 남은 날마다 하나님의 평안과 기쁨이 가득하시기를, 그리고 사모님과 가정 위에도 은혜가 넘치시기를 우리 시찰의 모든 동역자들의 마음을 담아 진심으로 축복합니다. 목사님 사랑합니다. 그리고 정말 수고하셨습니다. 귀한 말씀 감사드립니다. 이제 몇몇 축하 순서를 좀 가지도록 하겠습니다. 은퇴패를 증정하는 시간인데요. 사실 오늘 노 회장님께서 못 오신다고 제가 들었는데 특별히 이렇게 자리해 주셔서 너무 감사합니다. 우리 노회에서 전달하시긴 했지만 그래도 한번 앞으로 나오셔서 우리 박인도 목사님 은퇴패를 전달해 주시면 좋을 것 같습니다. 목사님, 전영 목사님 앞으로 좀 나와주십시오. 네, 박인도 목사님 앞으로 나와주시고요. 잠깐 전달하기 전에 양력을 한번 제가 읽어드리겠습니다. 여러분 순서지 뒤편에 있는데 한번 읽어드리겠습니다. 1956년 경남 함양 출생이시고요. 신대원 47회 졸업하셨습니다. 1996년 4월에 경남로에서 목사 안수 받으셨고요. 1996년부터 1999년까지 합산교회를 섬기셨고 1999년부터 2007년까지 시호교회를 섬기셨습니다. 2007년에 3개 중앙교회를 개척하셔서 교회를 옮기시면서 주말씀교회를 개명하여 오늘까지 사역을 잘 감당하셨습니다. 목사 은퇴패 전달합니다. 귀하는 목사로 부름받아 1996년 4월 16일 경남 법통로에 목사로 부임하여 은퇴하는 오늘까지 주님의 맡긴 교회를 세우기 위하여 헌신하였기에 감사와 축하의 마음을 담아 이 패를 드립니다. 그 주인이 이르되 잘하였도다 착하고 충성된 종아 내 주인의 즐거움에 참여할지어다. 아멘. 2026년 7월 29일 박수 한번 부탁드리겠습니다. 다른 영상 계속 계시고요. 오늘 축하하실 분들이 많이 계시는데요. 네. 한꺼번에 하겠습니다. 시찰의 격려금을 우리 시장님이 전달해 주시고요. 그 다음에 노회에 우리 경남북동의 노회 농어촌부 격려금을 전달하겠습니다. 이어서 감사합니다. 김원철 의원님 나오셔서 네, 위원장님 오셨네요. 전달해 주시겠습니다.
교육자회에서 진행식자의 교육자회에서도 경력으로 준비했습니다. 생각하겠습니다. 자, 이어서 우리 박윤동 목사님 가족분들께서 감사의 순서를 또 특성으로 준비를 하셨습니다. 앞으로 나오셔서 찬양으로 영광을 해드릴까요? 앞으로 나와주시겠습니다. 이어서 박윤동 목사님께서 답사 해주시겠습니다. 저희 가족이 전부 6인데 지금 한 사람이 빠졌어요. 하나님께서 그제 17일 날 딸을 출산을 했습니다. 네, 딸이 오늘 축하할 거라고 같이 연습을 많이 하고 반주도 준비하고 했는데 오늘 참석을 못했습니다. 그래서 반주도 우리 담원교회 사모님께서 반주를 하셨고 우리 또 가족들 소개를 하겠습니다. 집사람이고 그 다음에 아들 박소명, 그리고 우리 며느리 이보라, 그리고 이주은 사위입니다. 딸로 빠졌습니다. 이만입니다. 살아온 길 뒤돌아보니 짧은 내 인생 길 오직 주의 은혜라 주의 은혜라 주의 은혜라 내 평생 살아온 주의 은혜라 다윗의
바치는 주 얼굴 볼 때 나는 공로 전혀 없도다 오직 주의 은혜라 나는 공로 전혀 없도다 오직 주의 은혜라. 하나님 감사합니다. 지나고 보니까 참 세월들이 그야말로 눈 깜빡할 사이에 지나간 것 같아요. 엊그제 사역을 시작한 것 같은데 여러분께 은퇴라는 이 시점을 맞게 되어졌습니다. 먼 곳에서 이렇게까지 오셔서 같이 예배드리고 축하해 주셔서 정말로 감사를 드립니다. 안수받고 한 번도 경남노회를 떠나지 아니하고 경남노회에서 은퇴하게 된 것 참으로 영광스럽게 생각합니다. 이 경남노회 같은 동료자 여러분들 정말로 감사를 드립니다. 우리 시찰의 목사님들 또 제가 은퇴식도 없이 그냥 그만두려고 하니까 이렇게 또 좋은 자리를 마련해서 힘을 주시고 또 격려를 해주셔서 정말로 감사를 드립니다. 오늘 우리 이제 여기 참석하신 분들을 보면은 네 부류가 있어요. 첫째는 우리 경남 노예 속한 분들, 그리고 또 제가 과거에 섬겼던 우리 시호교회 성도님들, 또 그리고 저 고향 모교회 경남 함양에서 오신 우리 모교회 성도님들 정말로 감사합니다. 그리고 저희 가족들 이렇게 많은 분들이 이렇게 무덥고 환경도 좋지 않고 땀을 뻘뻘 흘리면서 이렇게 예배를 드리는데 이런 가운데서도 하나님께서 은혜를 주실 줄 믿습니다. 덥지만은 그 더운 것보다도 하나님께 더 힘주심을 믿고 감사를 드립니다. 저희들은 아무것도 뭐 보답할 것도 없고 할 수 없지만 이 마지막으로 감사의 인사를 드리겠습니다. 정말로 감사합니다. 감사합니다. 우리 다시 한번 큰 박수로 한번 격려하도록 하겠습니다. 광고의 내용은요, 여러분 순서지를 참조해 주시고 박인동 목사님 가정에서 오신 분들의 축하해 주심에 감사드리며 작은 선물을 준비했다고 합니다. 마치실 때 꼭 받아 가시면 좋겠습니다. 마지막 찬송가 447장 찬송하시고요. 이후에 이상호 목사님께서 나오셔서 출동해 주시겠습니다. 잠깐만요. 죄송합니다. 꽃바구니 전달. 꽃바구니를 전달해야 되죠. 네, 제가 미리 알지 못해 죄송합니다. 꽃바구니 전달 순서를 마치기 전에 꼭 하겠습니다. 지금 나와주시겠어요? 박인동 목사님 앞으로 나와주시겠어요? 사모님도 나오십시오. 자, 혹시 뭐 꽃바구니 다른 분 준비하셨으면 지금 전달하겠습니다. 앞으로 나와주십시오. 이제 다른 순서 없죠? 찬송가 447장 찬송하겠습니다.
주 예수 그리스도의 크신 은혜와 하나님 우리 아버지의 완화 없인 사랑하심과 성령님의 위로하심과 격려하심이 오늘 은퇴하는 목사님과 목사님의 모든 가족과 오늘 여기에 참석하신 주의 백성들 머리 위에 영원 무궁토록 함께 있을지어다. 아멘. 예배와 축하의 모든 순서를 하나님의 은혜 가운데 잘 마쳤습니다. 이제 사진 촬영 순서가 있습니다. 사진 촬영 누구부터 시작하면 될까요?